你放出來，你會你對啥个感覺？Jadi恁lucu啊，還無恁lucu。無必生事，答都無必生事了，人講，譴來譴，譴幾百儕。你想要變講到哈？ 無啦，你發這出來。 莫譴譴譴譴到幾百儕，無啊。 你發發出來最好啦，你應該無到陪練的咧，買啥劍啊？ 莫莫莫，你想 玉妹這親戚，玉妹親戚會食啊，劍劍無到別的。無先啦，老實講，你發這毋識解，劍無到別啦，你都毋識解，發這𠊎問你發這。你廟下龍使麼个啊？使你講劍麼劍麼無到別啦，發這。你講係講劍無到別，發這。𠊎試問你，𠊎擔把啦試問你，發這。上擺佢使𠊎今日出貨，啊，用你講个啊。你係tolong恁个啊？玉妹，玉妹親戚會食，講劍無到別个，發這。 你交你分佢。 你交你分佢，今日佢白白無都踩死𠊎哦，發這。你都毋識講劍過，你無到別，毋識講劍過，開頭你講劍轉來啊。𠊎先問你句話嘛，發這。𠊎也無共你尋是非，𠊎尋个真正對象个人啊，係有就有，發這，係有基本話三番講𠊎知，𠊎搭搭客氣个。𠊎也毋識兩個鳥你劍無到別个來。有你就講有，毋怕，麼儕都毋怕，𠊎擔把啦無客氣𠊎衰啊。 繼續講先啦，繼續講先啦。 嗱，你廟下龍恁叻𠊎，叻辦罵𠊎，罵𠊎係用你講劍無到別轉啊，開頭你呢，你不講劍無到別轉啊，發這你基本哪儕，基本玉妹親戚啦。 啊，我話想講，啊，廟下龍亂亂講話，你敢乜佢上來無啊？ 佢敢上，發這佢係駁𠊎罵你啊，佢啊，尖尖講你講白玉妹仔啦。 你亂講話啦，你亂講話啦，你亂亂譴啦。 啊，答無你啊，發這尖尖答無你啊。 你亂譴咯，𠊎同你講到無道理个，今日你愛聽啊，你愛講，愛聽啊。 哦，好，𠊎聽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 。 啊，你愛聽哈？ 啊。 到無道理，頭先啊，廟下龍罵，罵講𠊎同你劍，該真實𠊎無，𠊎無劍，明白啦？啊，𠊎無劍，𠊎無同你劍，該真實𠊎無同你劍嘛，你同你劍，𠊎又毋知，你提你恁講𠊎了，你該講同𠊎借鐳哈？啊，𠊎多人啊。 啊，呀呀呀，對對對對。 啊，你打電話分𠊎，你叫𠊎多人啊。 啊，有有有有有，啊，有啊，上次。 啊，𠊎又開卡梅拉分你看啊，有無？ 有有有，哦，𠊎還沒了，𠊎講，𠊎還沒了，𠊎講，啊，有有有，發這。 啊，𠊎講，你該樣打分𠊎，打電話𠊎，你講發這，你講𠊎無道理，不當𠊎分兩年了，你劍轉來，你講，你劍轉來咧，這，無事會分人家對，你還要講該轉世啊？ 有。 無驚機會啊？ 啊，有，過來今下咧，發這个，有，今下，有有。今下佢毋係講假話，用最開頭你講个無道理轉劍，你會分。 𠊎無講哦，𠊎無講哦，你亂罵 哦，啊，講 亂罵話哦。 用你基本玉妹个親戚啊，玉妹親戚呀，講劍轉來劍你。 你莫好，你聽𠊎講先，你莫好答，莫好答𠊎，答啊啦，莫好答𠊎，你莫好按。啊，𠊎，你該打電話分𠊎，佢講，發姐，買啥，買啥都攏𠊎到了，請你發姐，你又恁樣講啊，幹嘛啦？ 也開頭有，開頭有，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 你近近，你近近上了，你來。 轉成，𠊎講，𠊎轉成， 大哥，你來。 轉，哎，𠊎轉你，𠊎會有，有𠊎打電話分你，啊，該時𠊎轉成，𠊎轉來好咯，𠊎休息咯。休息咧，𠊎都無打分你啊，恁樣講，問問你，盡力力嘛，𠊎做麼个，𠊎問你啊。 𠊎這有數字係話，跟廟下龍子講，你開頭你講劍無道理劍，劍無道理轉啊，你講是發這講劍無道理轉。 𠊎講了，嘛，佢今下正罵哈，正罵。 無，你下幾分罵咖哩喏，你下幾分， 你講𠊎講个先，你講𠊎講个之後，該罵，你罵罵你。 罵你了，罵你了，罵你了，發姐，𠊎同你講之前，𠊎先問你了，你罵你了啊，今日𠊎，今日𠊎有這發姐。有，有，有。你問，你問山東阿公，你問山東阿公，發姐，無時間到阿公了，真係講會講出來啊。 該佢兜害人啊！做麼个先，你講啊，𠊎分你36條做先，看佢兜人害啊！𠊎無啊，𠊎無講了背啊！你愛譴你乜譴出出來哦，當巴拉。你譴出出來。 𠊎這樣，𠊎問你緊行，𠊎， 你莫大聲，人家恁樣講，人家 𠊎緊行，𠊎問你花姐，𠊎認你啊，𠊎認你啊，你啊廟下龍粒係哪？你啊，你之前上廟下龍粒啊？緊行你上廟下龍粒啊？ 毋過講，廟下，你莫記廟下龍粒，你講个，你哪隻又無一真實，你講出來聽聽。分佢看个粒啊。 你玉妹，你廟下龍呢？每隻玉妹親戚。 啊。哎，講佢無講啊。 花姐寄鐳分佢，點啊無到別个。有玉妹親戚每隻。𠊎問啊，你𠊎問啊，𠊎當頭輪當巴拉張叫啊，所以𠊎無到別轉啊。到你𠊎搭馬沙放，你𠊎langsung該張langsung搭佢放，𠊎驚用个。該看𠊎張叫人家還知个別隻。𠊎紅龍來个張叫你咧，langsung紅龍啦，做紅龍啦，𠊎做到，會打張八條人啊，𠊎langsung錄，𠊎無到別轉交你咧，𠊎langsung啊。𠊎無用花花一頓100頓，𠊎無用啊。 你廟下龍恁強切啊你啊？ 你廟下龍先切切啊啦。 啊，基本玉妹个親戚吧，但𠊎撇煞了。 你啊，莫講花花寄來。 花姐講佢知个講。 打，講花花寄來啊，佢捌講花花寄分玉妹親戚，佮當巴拉个無到別啊。你廟下龍个幾擺嘴啊？你無聽廟下龍講恁多啊？呀，廟下龍。 對啊，廟，佢這係搭𠊎撇煞，花姐。 你講个係，對天對地對來啊，你係外面嘴啊，你害人該害人咯。你罵你恁久了啊，你花姐就講，你罵你恁久了咧，生死。呀，高薪32條，毋知買幾百片片酒啊，你。𠊎都無騙你啊，𠊎當巴拉講話都知咧，kawan。𠊎毋會罵老人，𠊎罵老人𠊎笑你。啊，自家做人做得進來，無咩老人來。啊？啊，自從免做騙花姐鐳對吧？ 你看見咧，你看見咧。 呀？你廟下龍呀，你看真真呢，𠊎講啊，花姐分有啥眾人看啊？啊？ 花姐答都無啊，你那邊 啊？花姐無啊，無借，你無看到？你廟下龍愛害花姐。 你看見咧。上來個對無？ 廟下龍上來，廟下龍，你本事看𠊎粒人敢上？ 講个面。 你本事扶𠊎當巴拉个來吧咧，你本事扶𠊎來吧个馬龍來來來，下來，你做麼个毋敢上啊？ 無block人。 無block𠊎，緊緊嘛。對嘛頭，你本事扶𠊎，你心焦𠊎，啥清楚你个啦，來來來。 你愛花花講無啊？ 呀，你本事做生事咧，無本事擔，你本身鬼嘛个，恁心焦𠊎，你弄𠊎，你會廟龍？啊，你弄𠊎，你弄𠊎叫馬龍，你會無樣走？ 你先講話耶，廟龍發殺咧。 廟龍騙咗咯，發殺咯，當尾哦，廟龍發殺咯，當尾啊！𠊎langsung打分花姐，kawan，𠊎就恁啊啦，點點講𠊎个，𠊎个無路必轉啊。啊？你愛該尾，你來尾尾咧？幾多六銀啊，廟龍？呀？幾多六銀啊？ 哦，你無答覆咩？花姐都講佢無講啊，你廟下龍四散，四散馬尾啊，你毋識講過啊，基本又無親戚類，你係答𠊎撇煞了，答𠊎撇煞。 基本又無親戚啦。 結婚个你个，結婚咩？ 當巴拉个無路必啦。 咩，個个你，𠊎欲知結婚麼儕的啊？Jangan dulu saudaraku tunggu film habis。 你廟下龍，你真正罵𠊎，𠊎當巴拉認得，你無理面，應該面，你罵玉妹，你罵花姐，罵啥个香港妹妹，你認𠊎毋到敢敢講啊呀，無破壞你个名聲。 你莫花姐名哦，你係講花姐講你。 你莫花姐名聲，莫花姐名聲。呀，你滅花姐佮玉妹姐爭𠊎就佮你講，廟下龍，你个心思啊！你了花姐𠊎就佮你啊！ 無，會講就出。 無，這尾你就講啊！加鹽加米啊！ 這樣都加鹽了啊！ 啊？你廟下龍慢慢幾百歲啊，你認認毋到咧啊！買幾擺就講，langsung kawan花姐咯，kawan。 講佢無講誒，啊， 𠊎聽你講，你了咧，makanya問花姐，花姐，你會，𠊎講係講你講，喊你講無道理咧，你講係講無道理，轉，sebelum𠊎吂佮佢講，啊？ 欲叫你啊，你可憐那個的，講佢，講佢。 你還過笑你咯，捧𠊎个人啊啦！你還過會笑你苗馬龍，你還過會笑你咯啦，還來捧𠊎啊！你會笑你無，苗馬龍？像𠊎做人啊，你毋知笑你啊！你做隻番婆人啊，人人人都識，毋知笑你還來捧𠊎啊，苗馬龍！你好笑你啦，毋甘願啊，苗馬龍你啊！講𠊎佮台灣會大親，無佮你大親，乜幾擺苗龍，𠊎無佮你叫到啊，你毋甘願啊，你會笑你無，苗馬龍你啊？𠊎無叫你啊，你毋知笑你，苗馬龍人𠊎毋到，笑你哦，還來捧𠊎哦，來，你看啊，還來捧𠊎哦，苗馬龍人𠊎毋到，還來捧𠊎哦，毋知笑你哦，來，當無面哦，苗馬龍毋知笑你哦，苗馬龍毋知笑你，還來捧𠊎哦，苗馬龍人𠊎毋到，苗馬龍人𠊎毋到，毋知笑你哦，苗馬龍人𠊎毋到，毋知笑你哦，還來捧哦，當巴拉無捧人捧人哦，毋知笑你，當無面哦，苗馬龍啊。今日不啦，來來，人人都講壞人啊，來，你自家知啊，害花姐啊，害玉妹啊，害瑪莎相吵相吵啊，你幾擺嘴啊？啊？你送報該送報阿妹，阿妹咧，你都西班牙妹啊，香港啊，了啦，無本人苗下攏送報咯，佢會得苗沙爆炸，你都煞愛小心小心啊，个人啊。𠊎講有啥講嘛？你係你都咧分polisi尋咧，講你咧話尋到佢出香港个啊，有隻空事啊，你都啥聽佢講？ 你到，不然呢？你要把花姐講跛無？ 你把來花姐講啊，你也無langsung打分花姐啊。啊，𠊎都毋會搣你花姐吧？花姐𠊎佮你講你咧，𠊎毋會搣你咧，𠊎都毋會搣老人家人，𠊎都毋會罵老人，係人無打打巴拉面咧，𠊎打巴拉毋可能你打電話問佢啊，kawan，𠊎又毋係生細人攏打電話。 花姐講佢無講，你都傷心咯。啊，花姐講苗龍先生罵我喲。 啊，每日用每隻親戚，家己無到別個來開頭你呢下个啊。 苗龍生出來，你苗龍你等著。 你苗龍本事帶出來， 佢話你帶打到你的名个話，帶不給你，給你用个話，你沒講个話。 𠊎會知你買啥咧，kawan，你都錯樣咧，毋知這事情，做M目珠M嘴樣啊，兩趟啊呀。Daripada該下電腦時間難啊。 係吧？ 𠊎無騙你，𠊎打巴拉，今日無騙你，𠊎 毋會講。這你都啥的，朋友講，你聽人講，𠊎打巴拉分台灣話休，然後你个台灣話轉來帶佢咯，然後教你啊。 今日在香港台灣上啊，立得都搞𠊎，你那你去都知道怎麼咯？係啊。 啊，就是你都啥事在講人家，分人吃，分，干也被滅去上身，該是你無這種个，等等。 你都會分人尋命，無，但係打巴拉老實講你知啊。啊？ 哈，這三世間你都四三世哦，啊，轉到，轉台灣，轉轉去用甲客過啊。甲𠊎來食火鍋做个客過，你還分个人尋，這个是無啦，啥个尋到，啊等尋到了，那比你這个番婆人好無啊？你比你尋人啊，𠊎尋到你。啊，个人是緊緊个，最近來也講，你莫聽人个消息，寄信分你聽，哎，還打巴拉，甲到了分你个，還真來講啊，無啊，𠊎欲害你啊。 呀，咩，𠊎甲有番婆人langsung嘛，啥番婆人langsung都講𠊎搞你了。𠊎打巴拉不但番婆人來，番婆人番啊。啊，你都無腦子，你分你老公查罪啊，啪啪。 問過來，巴拉該係娘萬啥，正會騙人啊！該買个親戚無，買个姊妹無，買个朋友家無。哎，係無？你聽天話講，打巴拉該。 有啊，攏啊，細个無道理个生細話，佢無道理个話。 啊，你問我花姐，花姐講佢無講啊？ 哎呀， 講苗啊，攏四三七啊，啊，會食錯啊？頭輪檢嘛無道理轉个啊。開頭輪啊，咪係你輪个該隻鐳啊，開頭輪啊，你還去食啊？啊，開頭輪。嘛，今日langsung打分花姐，用該鐳寄分玉妹親戚啦。𠊎咪打啦，打來啦，不要玉妹親戚，不要玉妹親戚買名。 啊。 無人在知啊，該你袂。 結果開靠天分花姐，花姐講佢無講啊。廟下龍四散蹶啊，該𠊎毋知你花姐有該講無該講，tapi廟下龍蹶出來啊。花姐，花姐，你分佢有人名來講人啊，你毋知。 花姐，花姐生了咧，佢今仔正抽出來个。 該你了，人你就該了。Jadi佢將花姐講話啊，花姐講話，話攏就今仔拎出來講啊。該嘿嘿，壞心肝無呢。啊，你無到逼你無今天發，無今日咧。係啊，無今日咯。 你咧，從尾你廟龍，你無selamat，你有錢財無selamat啊。哎，無騙你，你有得行暗啦，你人愛應到咧，你人淡薄啦，人毋到咧，你無用方法啊，你害人該害人啊，呀，你人愛應到，都無講白愛。 Bukan beli motor King Cobra ya，毋係買摩托King Cobra ya。佢講佢tebus𠊎淡薄啦，頭裡呢摩托架呀，摩托必呀。佢講 無擺，𠊎無必，𠊎無必敢當下，當下間，𠊎就將腳撳轉來。將腳撳轉來，佢笑啥先，我叫阿妹啊，在香港台灣𠊎叔轉來，啊，𠊎个點點，啊，喊係無啊，係無啊，係無𠊎啦。𠊎講啊，你兜阿妹香港台灣个，將𠊎撳轉來啊，你下叫馬龍來逼拿𠊎个，花姐將𠊎撳轉來啊。花姐將𠊎撳打啦，打啦，撳馬無 啊，佢鐳基本肉無親戚啊。 佢鐳咧基本肉無，花姐鐳咧基本肉無親戚啊。 啊，untuk見外頭个摩托啦，撳轉來哦啊。Jadi你就問分明了，靠分花姐，花姐敢講佢無恁樣講，tapi berarti你廟龍發煞咯。 𠊎敢會pusing。 啊。 你無親戚會炸，你廟龍炸出來，你花姐講出來啦，老老實實你愛講啦。 Hello，該你愛對手哦，你廟龍咧？ 𠊎老實講啊，剛剛也尋都尋著哦，𠊎無pusing你啊，你每次𠊎淡薄啦，你哪𠊎無欺騙，無欺騙你啊。 無先生答你个名哦，當時欲重讚，念手吧，夾。 因為𠊎無花姐電話嘛，佢天天說花姐，說花姐。 花姐講淡薄啦，花姐講台灣阿姐，麼儕麼儕。 花姐講廟，玉妹花姐講話，阿妹姐，無有啥讚。 你玉妹姐六人咁，那， 你咧無那土。 你去supermarket買東西个，你把玉妹用你名个騙鐳个呀？ 啊？講玉妹姐用你名騙鐳了，你廟龍來幾百，你名玉妹幾百騙鐳，你騙政府鐳个人啊！啊，好事好事，叫監政府樣，毋會做頭路啊，工作毋會做啊，哎呀，50零歲大大啊，人家半婆人在香港啊，嘛會甲人洗碗開賣豬肉啊，啊，你做麼个生活賣醃麵啊？你咪幾百屋下徛徛个，監政府坐啊，啊，監政府樣啊，毋个老面監政府坐，然後攏啊講人天出也來，幫頂了啊。Bahaya Aceh, Hakka, suaranya aja kirim semuanya. Ya, makanya, 𠊎先問花姐啊，花姐講無啊。啊，𠊎先問花姐啊。啊，花姐，𠊎驚死。 你驚死，寄鐳分人家驚啊無？ 哎呀，你驚死驚，寄鐳啊，驚啊無路費咧，基本肉無親戚啊。哎，sampai saya 𠊎打去，打去肉無親戚咧，係毋係佢个？𠊎个毋知，佢甲花姐過去。無，無，無，淡薄啦無个。係有就有，無就無。𠊎還靠个恩師，你毋知𠊎人都難个啊。𠊎淡薄啦，你毋知啊，你都係問𠊎，我幾巴啦𠊎。哎呀，無廟啊，都毋會提出來。𠊎是無了你了鐳啊，也無路費了啊。 騙了，哎，上啊，五條。你七條15條，你算啊，頭到當久啊，張賢。哎，先生一條16條，你講，收忒你10條半，17條半，jadi你五條也未忒啊，也未忒啊，對無？ 大部分有騙出30零條、40零條、60零條，你廟龍講个啊。哎，有影咩廟龍？ Jadi𠊎是你聽你兩三個月，生生 你人家應到咧，廟龍咧，你無用啊？你當然淡薄啦，毋到咧。你知小弟啊？ 生生結結講花姐講啊，你問我花姐，花姐講佢無講啊。 𠊎老公打分花姐。哎呀，你恁無selamat啊，你懵懵好好滴滴，你懵沒應該懵沒人啊。𠊎人是無分你搞个啊，會想清清楚楚啊。 哎呀，愛開花姐，你也沒用開。你別直接給做搞啊，你都裝你嘛，早點。 今隻了，今隻你分佢裝到了。啊？你去裝啊？你去裝啊？裝人家幫佢咧。用佢都無生活做咩？看有廟龍幫哦，但有有幾分你帶咧。啊？你了咩？ 你分人了，佢中意做壞事了。 嘛呀！你廟下龍還敢用鐳殺人呢，都買个都殺無？係啊？你廟下龍帶頭帶樣个啊，用鐳殺人啊！ 毋係你啊，佢毋敢出力，你會金力啊？ 𠊎知哦，佢嘛咯，𠊎朋友講你啊，𠊎都殺沒有講你，𠊎都殺紅合你，講壞啊，對啊。該一隻香港个籬笆肚个，該位壞啊。啊？你本人起碼牙牙叔叔啊，廟下龍，牙牙叔叔啊。 對啊，你幾多人敢出啊？ 哎呀，你到香港牙牙叔叔啊。啊？𠊎係咪玩記錄音，𠊎咪个香港阿妹啊，咩叻啊？你看來，會別拿人錢來啊？ 爸爸名人講。 哎呀。 係咪要你去答應名，𠊎直接問佢。 你無答巴姐名，𠊎都無問你。啊，你去偷偷隻隻去答巴姐名啊？ 啊，就係佢反正啊，不就得一輪啊。本來隻你隻講無啊，該隻講無啊，啊，本來該真人真人講無啊。你該福氣嘛呀？ 呀，咩好啊？ 本該真人對吧？免本來花姐，你等下就看，𠊎頭擺靠這本个啊。 嗱，哥，人在馬路人街，kawan，我langsung打電你，問清清楚楚來，花姐，𠊎當巴拉，也毋係兩個人類，當多之前个節目都不轉，也明年花姐你講檢轉來，𠊎當巴拉。𠊎當巴拉咧，都叫人來類啊，kawan，打紅龍啊，紅龍啊，𠊎打紅龍咧，養八條人，會打到養八條人，搞一點，𠊎就打啊，海邊。 海哥个卡。 海哥个愛卡。Langsung啊，𠊎甲海哥，海哥langsung甲開，當巴拉你叔應無到去轉變忙啊，樣啊，甲你來伊甲分拄啊。Langsung啊，洗到搞一點，拿分海哥變，海哥咧，暗咧，就把錢分給人來个，啊，甲唱啊無到去。呀，咩好誒。 講到恁樣，聽誒， 你都忙時間，見無到無到去啦。呀，過你天氣不穩當，都見毋準了，kawan。啊，你近近啊，你上兩萬一啊，𠊎先問花姐，𠊎想有花姐个見無到去，𠊎都當時食啊，花姐食落去。 你其實叻个啊？ 啊，其實你別按道理啊，你別按道理，花姐个叔無到去了，該做先生36條了，你別按到下了，你花姐無看。無看我花姐，上來又話無你講做36條無，該先生了毋知買到。無啊，無咩話攏袂講，你上叫啥講，南巴拉去突突直直講，愛把你相吵，啊？𠊎就專注在花姐名，又食無到必掉你个，食五條叔無到必掉个，𠊎專注吧，成個啦，成個萬年看廟下龍人兩百年呢，𠊎專注个。你廟下龍个人呢？𠊎當巴拉咧，沒有這樣人啊，你知，啊，你看你做責任呢，叫人呢，你話多好啊？啊，你入幾多下咯？廟下龍，𠊎當巴拉趁你樣叫馬龍，去咧，按小禮啊。 把你騙出的嘛。 啊，你都幾百隻人啊咧，𠊎兩隻小禮，𠊎小，毋到你都發再講麼个？𠊎分明，啊。做麼啦？你這boss咪講麼个咧？無你地步，𠊎當巴拉，你隻人兩隻手啊，M手你都會做啊？啊，你个意思咧，你都多做人麼个敢講啊？麼个講到啊？啊，意思話你，意思嘛吵啊，無你𠊎當巴拉袂快樂个講咧。你細人細忒分甜哦，細人忒分甜，你怎？ 你打人啊？打人的面。 你怎不如過台灣？呀？呀，細肉妹騙出。地步，你該，甲𠊎當巴拉打一千，𠊎兩儕打一千呢，掉你紙掉你嘴啊！啊？你辦通？𠊎話花姐無嘛，叫馬龍啦啦啦啦，𠊎會甲肉妹麼个相相揇揇翹翹咧，𠊎兩儕𠊎話花姐無嘛，無全部。啥？電視嘛，人人毋到全部都過台灣，全部都過風啊！你毋會，你毋會別人。 會阿姐，會阿姐，佢也欲敢講是靈骨，當然會阿姐。無走啊，啊，無走啊，見出个你得啥？無必上色，無必上色，講个煙啊，係吧？你langsung講了，一把煙，問煙人啊，把這講啊，尾就講，你會苗龍死神嘛？恁lucu咯，你多少？撿無到筆哦，撿無到筆分佢哦，撿無到筆啊！你个就問問問，那隻玉梅姐親戚，你把這間叫佢苗下龍講，發哥，哥分花姐，花姐叫你哥分玉梅姐親戚，說我淡白啦無筆啊！噗噗聲聲，佢講講花姐講。Tapi無kan？啊，但langsung call分花姐喂啊，花姐講啊，尾就講啊，苗下龍四散講話啊。Kan gitu。Kan你這下看出咯，dari kemarin咯。恁lucu啊，𠊎毋係毋知，𠊎知佢live日日，𠊎知佢live日日，日日都說。搭淡白啦，搭玉梅姐，搭台灣姐，麼儕搭一檔啊，毋知𠊎知。𠊎都知啊，𠊎毋知，cuman𠊎都毋會聽你兜啥，𠊎 selalu 講啊，𠊎淡白，你無來聽，你聽佢就摎佢一樣啊。做麼摎佢一樣？佢selalu live，博你出來，你毋知佢，佢老師行𠊎知啊。生生結結淡白，不對不對，佢手擺𠊎淡白，emosi不出，分佢看佢都分你了啊，麼儕毋知。無話好講，就live𠊎妹子个YouTube。有麼好live？苗下龍，你live來live去就乜恁樣啊？講來講去就係你个生事啊！係你還live𠊎妹子，𠊎還過曉live啊？你倈子个，你愛情个愛情，佢𠊎還有个相信，𠊎毋會說你啊，𠊎毋會吧？你點點live𠊎大妹子生事，連你个淡白生事，講𠊎大妹子無事啊。你selalu live个相，有一日你苗下龍知啊，tetap𠊎都擺你苗愛你，你倈子愛情个相，𠊎看你會笑你無？𠊎有，𠊎乜無。𠊎香，你會講你倈子香港个麼儕，你乜𠊎毋知啊？𠊎乜有个相，𠊎吂愛搣你，𠊎看你嬌嬌來啊！啊，看你嬌嬌來啊！𠊎看你拍拍，你拍拍，搭都搭花姐名，噗噗搭花姐名，搭啊搭花姐名啊，搭到煙啊！Cuman今日你都忒過分，你幫，就是你有算吧？美女10條，小牙女五條，新民生一條，小鐵條半，10條，17條半，你算出來，該五條無到必須阿妹啊！你乜講出來咯，啊，連你就講花姐講啊，花姐講kan，基本玉梅个親戚啊，頭年个𠊎淡白啦，無必須出來啊。啊，你問問我花姐，花姐講佢無講啊，你苗下龍四散講話啊。你恁強bongkar个生意bongkar出來，苗下龍，花姐講你知啊，佢五條分𠊎淡白啦，叫無到必啊。基本玉梅親戚，你頭到就是你要開个生啊，做麼你條無到必啊，你毋敢開啊？你開毋出啊？恁lucu啊，開出來咯，莫像開造成个生，你造成開生無用啊。已經生事做手了啊，既然人个生事你開出來，你來翻講出來無用啊！這啊，𠊎喊你開出來啊，花姐講你知啊，大家當把手無到必个生你開出來啊，你看咩得感人？你開出來，苗下龍恁啊！你莫像開花姐咯，生像講到幾類說言道理咩啊，講騙，帶个人來騙个你，莫連你開你𠊎擔當你，你開出來，花姐生基本你，个淡白手無到必个啊，五條基本。玉梅親戚个，你開出來，哎呀，開出來啊！𠊎毋會生你个，𠊎點點啊！𠊎點點，𠊎看你講叫啊，該毋分你，你都live𠊎妹子間YouTube欸，𠊎有人𠊎毋聽你啊！你就一日𠊎還post你妹子，你愛情，你倈子个相了，假个愛情个相你就會掉，看你會笑你無啊？你莫講你無倈子甲我有鐳人啊，你倈子甲我有鐳人，毋會係政府來吧？𠊎講你知呐，你倈子甲你愛情个相買好你裝到啊？愛post嗎？啊，就post你啊！你莫莫你个劇，你敢敢劇啊？妹子毋見个，就post你啊！ 甲个倈子，甲个妹子，甲个愛情个相，甲个咩不幾擺就互post咯，堵堵啊，這樣就落去。這樣，明咯，係啊，係嘛？𠊎淡白啦，自家咩？甲若妹，甲若倈子愛情，甲若苗下龍不幾擺啦，𠊎个夫啊。拉出來Facebook肚啊。 你無錄𠊎山饕肉，𠊎無若東西个，有無咯？𠊎無出你啊。 啥？驚嗎？啊，你啊，你來，你妹，你來只有一千多，你還進步了啊，你看是進步了，你啊。俺家還進步了，你打一千，毋會少你啊。哎喲。 你莫講你是真post𠊎妹子个YouTube毋知啊，剛才都post分你新別的打，你妹子，你來自家阿妹个妹子个面哪一面啊，个母阿妹啊，你話咯？人家莫將老video看。噗噗講𠊎妹子上世，噗噗都𠊎妹子上世啊。 啊，你苗攏不知擺，𠊎post你嘛，把就是你啊，哦，不，哦，不知擺啊。啊，今日來自細胞，你去，來自先頭就不說出去啊。 你話咩無啊？𠊎看你叫往生啊。你啊，還叫我將來。 你苗攏呢？你送分人掉啊？送分人掉，𠊎三巴拉咧，看到還歡喜。你送分𠊎三巴拉掉，𠊎吂愛啊。分明啦，你幾擺徛開來不掉，𠊎吂愛啊。有嘛攏？嗱，嗰個叫嘛攏全部攏你啊。 啊，你莫弄𠊎無啊，忘本啊，哎呀，本事尋出你來接笑。你老公个相，你家帶本啊，本事尋出啊，把那個臉你來自家要尋，見面那張啊，都很厲害，你个不是麼，你很哈氣，起來嘿，毋怕。不出毋怕，𠊎妹接笑你不出啊嘿，啊，發出都會死啊。你，𠊎沒寫出來，連你不出來，花姐講你爹啊，花姐講你爹，淡白啦，佢五條分淡白啦，出無多筆，基本又無親戚。你開个聲，你話你莫開朝晨个聲，無樣無跡，開就出來，哎呀，開个聲你還記無筆，𠊎正辦你會啊。無本事丟出來个聲啊，莫忘本人，你裝花姐本人，你不能夠說花姐啊。 Post opet janganlah nanti kena. Mi post saya juga ngai sampai tin spam kawan ngai tampalak. Ngai sampai tin spam ngai mau si sen. Nah. Nyen nyen mo pa. Nyen nyen to cemburu. Pun Taiwan mai jong. Toi sia ngai tampalak ka pat Taiwan mai Hong Kong mai ngai sang se. 你來接啊，喂啊，你兩個來接个都很久啊，有啊攏。 啊，有嘛攏？ 你不懂啊，香港个也無人啊。 你cemburu啊？你念老愛啊？啊，你毋念念，你毋得人到時到今，那該不你到今抱愛抱今咯，真知嘛？啊？啊？念老人毋知小禮啊，啊來抱人个來吧？啊？你毋念愛，你毋念愛，都買抱啊來。做麼啦？你千萬人愛啊？啊？你cemburu愛个，你玉妹係買幾擺？該等𠊎，你等來個人，𠊎兩儕開就男男咯。𠊎做夫男手个，台灣男妹啊，懂無？無男妹你叫馬龍啊？啊？𠊎男手个啊，你在台灣男妹啊？開我們拿獎項啊？啊？你完全cemburu𠊎啊？你無條件死啊？啊？你苗紅cemburu𠊎啊？人𠊎毋到講壞𠊎破壞𠊎啊？講𠊎騙花姐鐳48條，啊，做先生36條，開條輪講𠊎撿無到筆轉來，啊，你分𠊎淡薄仔當核到誒，該幾擺你講到啊？啊？啊，搞你記錄玉妹个親戚去了啊？啊？你cemburu𠊎啊，苗龍？剛剛講你都毋怕。你念淡薄仔到咧，講講笑啊，去倒去倒轉好啊。哎，可能你裝相叫麼東啦？Romantic，淡薄仔會romantic，毋會？有。啊？哎呀，淡薄仔會romantic，無騙你叫我咯。你無cemburu啦，真真个無騙你。啊？人人人老太。 Mama, ini kan belacan, aku cecokin. Mau nanya kan, nggak sih dia. Pro, Facebook Pro. 我看你的相。你講對沒？你寫出花花目的不愛人家寫，而且不人家，你寫出花花目的來啊，哎呀，講你的金錢不愛啊。 啊，真是你咯。為了仰般無人都袂甘願做个。愛負責任个婦人啊。哎，轉來幫不敢敢講啊，你驚分肉我就上吊个咩？幾擺？幾百巴仙呢，驚肉會上吊啊？啊？啊？擺面。 媽媽。 係啊。佢講，藍巴拉分肉妹搶走啊，佢全部都愛佮肉妹啊。啊，kawan。啊，佢講佢朋友家知了，蔡陽光啊。佢問啊，問佢朋友識𠊎，識佢無啊？藍巴拉，佢廟下龍咧，講，點點坐你个，凊彩樣講啊，講。你問佢朋友𠊎會小心無誒？ 人咧，啊，你裝修。 就咁啊，你看，哎，無騙你，無騙你。哼，𠊎兩儕結婚咯，kawan，你是，你兜儕，看擇日子𠊎兩儕。 哎呀，哎，你聽我講。 哎呀，哎，𠊎兩儕年初九愛結婚咯啦。過年年初九啊。Jadi啊，可能落studio，哦，落冷人啊，哎，人romantis啊。哎，苗佬無做不落啊。哎，𠊎知啦，你看，你都罵𠊎啊，哎，會恁樣會真个咯，哎。嗨，妹，你恁樣，𠊎先認你，哎，把romantis，romantis，夾大夾大，𠊎兩儕，啊，平大平大，你看啊，啊，哼。啊，過都過毋到啊，愛都愛毋得買个啊，你看，romantis啊。哼，苗啊，攏做不落誒，掉你誒。苗啊，攏做不落誒。心肝肚哦，啪啪乒乓，啪啪砰砰，啪砰啪砰啪，心肝肚哦，苗攏嘟嘟嘟。哎，苗啊，攏做不落誒。哎，又分台灣買張卡。玉妹，苗啊，攏做不落誒，那真做啊，心肝肚啊。哎，啊。苗攏你做不落會咋？來來來來，還有叫講誒。苗攏你做不落會咋？啊，當我在講啊，翹翹手，樣樣笑，樣樣笑誒。Jadi你做不落會咋呢？啊，係啦你。啊？你做不落會咋？啊？啊？還有啊，你假假个，哎呀，佢都台灣轉个啦。一下夠講夠講啊。啊，𠊎講無電影帶𠊎，無騙你。然後你都看無人轉來強誒，啊，徛腳啥徛腳，徛手甲徛手，徛背囊啥徛背囊，樣徛徛過過來啊。你那個會做不落事，無騙你啊。啊，心肝肚啊，無變落去啊，kawan，那個佢講到啊，苗阿龍啊，做把淡薄啦，又變落去，正下來，佢點點啊，毋敢講麼个啊。啊，人𠊎講人𠊎，啊，加苗下龍都會唱出頭笑啦，講，所以咧，真有人去話，咩佢慢慢佢做不落，佢做不落，佢真正个裝上咧，佢罵到佢，罵到罵到罵个，罵个佢罵到了啊，啊。玉妹騙人个鐳了，騙花花鐳了，啊，啊，騙轉來分藍巴拉用了，咩幾擺佢敢講啊，啊，啊，你苗啊，你無本事像玉妹樣个，無人香。啊，轉个下印尼了，你無人香，啊，你苗轉啊，恁天氣啊，無人拉冷你個。明日就無政府鐳嘛，該無本事買飛機票啊，分政府知道，你弄落手啊。今年啊，kita付啊，kawan，來買个本，kita付淡薄啦，佢用裡背面啊。該苗啊，攏面，佢敢當个面，該裡背面都恁濟啊，切買掉啊，都毋會啊。都看毋得啊。呀，名張香港歇到吼，咪幾百个苗啊，攏呢，你張嘴都害死人个嘴啊。啊？你張嘴害死人个嘴啊？你害人該害人啊？你這分𠊎夾你咯，老實講你知啊。呀？佢弄𠊎阿叻樣啊，佢弄𠊎个，三萬大哇，佢弄𠊎个燒啊，天會缺啊，苗龍，苗龍，你咧，送阮南巴拉索咧，南巴拉都毋會，啊。這包細人騙出騙出，你乜幾百鐳分人騙出苗龍，你又啥政府人啊？你米啦，敢政府買啊？啊，你米啦，給王龍啦，還敢政府做啊？哎，人台灣做無同了，你還過給佢做無同了，你袂像你苗龍了，Facebook都會不出去啊？你比佢兜做普通个咧，又過下錢啊？把龍都貼𠊎啊，𠊎毋會啊。貼𠊎咧，話毋會咧，Facebook都會不啊。啊，你莫講你咧台灣妹咧，做普通啊，苗龍。你咧，龍都貼𠊎南巴拉。啊，都Facebook都會擺啊，Facebook都會踢啊。𠊎毋會啊，你比了台灣妹又過下錢啊，苗龍。啊，𠊎真係騙騙幾擺啊，苗龍你啊！啊，小六啦，你苗龍，無騙你，你硬得，全部路誒，苗龍全部路，你毋會這，忙啲誒，叫什麼苗龍，人龍愛啊，人得，叫，心肝痛哦，心肝痛，苗龍心肝痛啊，苗龍人愛應得，苗龍人愛應得，你害人該害人咯，心肝痛，百比不，百比不啊，叫。 Aku menangis. 啊，苗龍个心肝痛哦。講你毋會這騙出，啊，𠊎騙出，毋騙出，上天樣知啦，狗啊，人騙甲無騙了，上天樣知啊，係吧？Jalan-jalan yuk. 苗龍啊，條命未知啊，苗龍，你無買肉無？條命未知，你無知啊？你幾擺都分人掉啊，苗龍。你罵人，還係罵人條命咩？你幾擺都分人掉啊，苗龍。你幾擺都分人掉啊，分香港老闆掉啊。哎呀，開聲苗龍。啊，無必咧，無必咧啊。無開撇仔，你知。苗龍，無用个人啊，你苗龍。哎呀。這麼東西呢？哎，班幾百面，你苗龍過幾百面哦，你買幾百面拿晒買呢，苗龍。你來幾百面拿晒買呢，你來都不幾百，你拿晒買，你名聲，人死人買都你會不幾百咯，撇不對苗龍。呀。苗龍啊，人死人買都你單儕會買，你个單儕名聲，你幾百都會不出去苗龍。呀，苗龍哎。苗龍，你無來，你無來買你名聲，台灣个買你名聲啊！你單儕都會買你个名聲咯，買你細個名聲了買少出去啊，該撇不對不啊！啊？你去買啊，買你了啊，你基本个看。啊？你係講你毋買你名聲？啊？買个喲。啊，你就講，你毋會買你名聲个錯來。啊，但係你單儕都買，你單儕都買，買你單儕名聲哦，Facebook都會不知擺个咯，不該徛該扛哦。啊，然後該不能，恁好有人把那該徛啦。啊？廟下龍會靚無？大家講个廟下龍靚，你講个藍巴拉，你靚个，無，𠊎無知道，今年打小衝啊，係講世界上無妹子人知呀，廟下龍靚，𠊎藍巴拉啦，今年靚，蹲中招數，蹲隻空啊，掉中招數啊，kawan。係講世界上咧，係一隻廟下龍樣咧，藍巴拉最袂贏个，今年掉中招數啊，daripada掉佢啊。你做對啊？啊？廟下龍會靚無啦？該廟下龍靚在個世界上無人愛人啊，全世界上都無人愛人，人人都識。Masalah ini tambah besar。 你話騙人啊？ 你騙該騙了，佢無惹了啦，大家自己惹人个惹人哦。該咩會害無用啊，頭擺害了。明知，𠊎daripada該廟下龍啦，原來𠊎今年掉中招數啊，朋友家。啊，這世界上咧，全世界上無妹子人，無妹子人樣啦，無潘婆人樣啦，啊，無麼人麼人樣，係從隻廟下龍啊，𠊎藍巴拉最係講硬來講咧，𠊎今年分無多人餐啊，𠊎搞硬硬分無多人餐來餐去啊，啊，分無多筆餐去啊，無騙你，daripada分廟下龍啊。啊，廟下龍udah tua mana mau。 你講麼人啊？你媽做你會做媽？ 啊？講啊，無誒。Makanya，尋出來咧，毋曉誒啦。 啊，你會接生啊？ 啊？ 你會接生啊？你尋出來 啊。毋曉玉妹姐親戚講个，無道理个。 就得，你得感覺就得發姐生有咯，你欲搭你媽，你快樂，你媽搭忒，但你欲無用。我叫我聽講嘛驚，你死了你。人家一年半反正人無快啲呀。真重真重啊！你都當心。 你廟下龍有事啦。 你廟下龍，你剛才講出，你欲真答你，你叫人講你哦。 你還沒去把錢該使，錢該使哦。 你想死你的廟，無想死你真死，該你就欲死了。我打你的啊！花姐，你咩係花姐？ 花姐，做人做靚靚來，花姐。毋會你頭毛頭當初你个頭。啊。廟下龍啊，惜你啦，惜𠊎。還失敗，惜𠊎，𠊎無本事用人惜𠊎，今年做乞食啦，kawan。藍巴拉今年做乞食啦，kawan。裝安全呢？無來真个。 你分佢害死了，花姐，花姐。講騙你，講騙來，我有錢的你。啊，媽媽又給他把那個換了。 Pantas aku kan bilang pantas dia suka. 𠊎 ganteng，kawan𠊎面最濟，Facebook肚裡个。全世界上个擺在𠊎最濟。無樣咧，無樣咧，kurang sopan咧，kurang sopan姐姐，喂姐姐，啊姐姐，姐姐sakit nggak? Coba lihat ya, ya. Kamu sayang姐姐loh, 姐姐udah sembuh belum ya? Ya kan姐姐betul sih semua. 哎，後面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 ，了解嗎？你sayang呀？哎，喂，打死了，後面。哦，我要死了。哎，分bubit面死了不？了解嗎，bubit？哎哎，bubit，莫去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 ，死了，bubit面死啊！ 爸爸，這裡啊，爸爸，這裡啊。 分面死了，耶耶不？哎哎，再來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 ，死了你不？哎哎哎，打空啊，bubit bubit，嗯。哦，無命咯，你想想。來來來。 Kasihan loh. Mau ikut ke mana? 哼。哎，那面能咬了啊，哎，面了。 Kasihan, Papa. Papa, anjingnya malah gigit sama kucingnya. 咬了，哎，面了。分人，分人分咬，打空啊。分人，分人了，哎，分人加咧啦，再來。打空啊，跟跟咬啊。啊，bubit啦，還咬還面哦。啊？有搭上班時个時代。嗯。跟咬，跟咬幾行啊，行啊。哎呀，拍出來，我不要殺殺完了呀。啊？係話，分殺，分面。啊？太過。啊。不巧咯，我較大力力，你看佢較白个。這個有个，你看鳥。這本來个使到啊，空氣龍開成東西呢，你嘛？ 媽媽開。 看這手。這手啊，買。 不是，就是跟他一樣，哎呀，本來个嘛。 爸爸。 哎，爸爸，你看了。 Kucingnya kasihan malah gigit ya, masih kecil lah. Gue tabung mukanya nanti bete ya. Udah死了kah? Tunggu bingau死了。 Coba. Bete emang jahat itu ya. Papa, Betty jahat apa? Hmm? Betty jahat ah. Apa? Si Betty ya. 明白。 你到時買个落地食啊，毋會个話，翻切个落地出來啊。你欲過時無來撿啊？ Itu ah kucingnya. Cái mà nếu chắc bà, nếu chắc bà, tôi bảo nếu chắc rồi nè. Lubang ya, Papa. Kasihan kucingnya mana gigit. Emang kucing apa itu ya, Pak, anjing? Waktu dia itu hewan, 沒有。 Katanya. Di tempat sekolah ada makan apa? 你知makan apa? Wortel kan? Ah, gigi ah. Bayangin ah. Hmm? Ya? Wortel ah. Wortel, kamu makan wortelnya ya? Hah? 佢知道，佢公仔在學堂个你啊？你誒？認真啊？哦，用佢無時間在頭，佢時間在頭學堂个啊，就係啊。佢問你咧啊？Nasi kau kamu makan nah? Waktu kamu makan nasi enggak? Kan, lah makan. 各種下到，該水頭啊，就這位。 啊，我去食，哎呀，毋要來這个落地了啊！佢走，這當然無去走，先得走，先到，這塊這個這路落了。我看了你啊，無食落地來食啊，你們這又無當見嘛。我看了呀。 你要這個，你要這個，來，我開就你這個。 落雨，落雨，落雨了。 但那中午來沖沖的喂，那然後你，不拿這個對嘞，不給，也有給我來嗎？就給了沒好啊，該用給了呗。哎，ambil bawang merah, hanya na. Apa sini? Sini langsung sini. Langsung mau sih lah, dingin jangan minum lagi. Tahan-tahan. Ini mau sembuh nggak? Umi ya. 還係个包口，比命上水了。呀，同我兩日个故事，同𠊎帶去醫生。Teman tidak ada dokter kucing. An dokter kucing kan mesti ka上水。Kan tanya, 食了啊，當然食了啊，見人念的，見佢本个叫巴士啊。打牛加白，牛加白。你哎，毋會苦啊？哦，毋會不langsung食落去。苦呢？食了，食了，較手啊，手放一下，較狗牙齒咧，較尿被弄去咬啦，去那面啊。有个樣面，你咪面啊，怕那個那面啊，後面。Langsung去被弄穿空啊。怕死你尿，就个把尿濺開，會燒啊咧。特別對个咩對毋到啊？還pasang infus。還pasang infus，thank you，叫佢來處理，叫我个，我食藥不得。不，你問我是，滷个咯，滷个。該蘿蔔糕真正愛啊！我買細包，別細包對咬个啦，圖書館呢。你看就，你看就个頭就出來个一堆笑哦，還過个搞完事了哦。你識看若live TikTok，毋識看你live TikTok，有哪個？Live TikTok沒有他，沒有法度，kawan。你們live TikTok，哎哇，自家live TikTok呀，我哪？所以你下TikTok，像往擺TikTok啊，係往擺TikTok係多數單啊。啊，凊彩樣講啦，日日到暗live TikTok樣，100千條啦，100千差毋多啦，你下，哼，兩日三四日死咯，巴生日咯，哪有難看啊？啊，慢慢來，你叫我吧。Belajar bikin konten, ayo, ayo. 你會用啊？你都殺雞就分𠊎咩啊？會用啊？ Atau bikin channel Thailand. Thailand view最少，kawan。啊，對有Thailand都view最少啦，對有原因還過死哦。這個pendukung有可能最多三年。這個pendukung少。你想harap自家人搭搭子會滿開哦。就嘛攏無罵了，佢你罵該罵个狂啊呢，狂了呢。啊，因為知哦，該女手啊，該平手啊，啊，佢狂了呢，啊，你下佢八號了啊。啊，jadi該女啊，分人騙了啊，分人改了啊，啊，佢咪狂了啊，因為知啊，啊，佢咪做人罵了，佢狂了呢。啊，佢你分人騙了啊，啊，分人改了啊，啊，佢咪該狂了啊。Badan aku banyak lah toh. Mau ke di tham cái siang. Hả? Iya lo, nya pun kamu bisa sih lo. Lewat dia tadi aku lihat. 又係𠊎，下隻下个，該𠊎嘛，該叫麼龍啊，該你分人改了啊，啊，佢咪狂了，佢咪罵了，啊，罵啊，罵親罵死哦，啊，你咪知，叫麼龍，叫麼龍。像有人呢，100幾50歲啊，你知啊？啊？咩幾年時間人哦，咁人做呢啲啦。哎喲，人都做母乳𠊎嘛，感覺毋會大親哇，kawan。啊，用做母乳當巴拉，感覺毋會大親哇，驚肉毋會考走啊。剛剛講一家肉毋會，你講啊當巴拉走係咪？啊，做麼事要罵佢嘛，無食。做母乳就做母乳啊，苗龍。啊，啊。Udah mau 10 tahun了啦kok, ya. 你覺得呀？Cemburu都cemburu，無嘛肉無嘛無食，呀。自家cemburu都cemburu了。毋係，毋係，該罵人你罵人，呀。苗龍cemburu，苗龍cemburu，你看啊。啊，你自家自然啊，呀。哎呀。苗龍cemburu啊。苗龍驚𠊎分肉妹考走啊，佢cemburu啊。樣講講講一下。你也兩儕笑咩？係啊，無錯，苗龍愛陪个。叫馬龍愛陪个，佢分該香港阿妹一下陪住啊，啊，叫馬龍幾擺吵吵樣啊，啊，立到啊，佢毋敢，尋該香港阿妹該幾隻，緊敢，該變馬龍門禁幫還這個，該門禁狗咧，門禁狗咧，食飽个打理人个時間，你門口狗啦。啊，啦，佢門口狗，佢本該了台灣啊，香港阿妹該日日下西咧，叔叔啊，啊，叔叔啊，有門口狗啊。啊，佢會搞麼人？佢先要殺路先過啊，哎，你都殺一片哦，佢生得，哇，公公公，惡死啊，惡死條命啊，平平混進去啊，世界裡人家係香港个呀，飛機啊，吃樣叔叔啊。啊，乜幾擺了，攏啊。呀，你講你恁有鐳，幾擺啊？你每次人，你來自人家，个每次人打一千歲，真，還真過來喂。啊，哎喲，啊，啥？你乜嫌佢真無聊，每在全部無鐳啊！啊，印尼人去香港搞，搞到香港人歇到真無聊，全部無鐳。啊，邊人來自今啊，个真無聊，人大錢啊，你莫分佢个个啊！啊？Nanti Hakka aja dia bunuh diri啊。哼，佢bunuh diri，𠊎兩儕結婚咯。人做久啊。 Kucingnya dibuang. 人做3年啊。 Pa, kucingnya dibuang. Pa, Pa, kucingnya dibuang di pinggir-pinggir. 苗龍你無時間啦。 Tahan, tahan ya. Eh, dia suruh tahan lah. Apanya salah? 對呀。 面白。那time gini, kan ni ucap apa? 有女朋友，還有紅感的。沖掉有啊，有點沖掉啊。有攏人人到，麼个嘛到，自家來自家，麼个會講到頭頭節節个講，你經濟會啊。呀，佢害怕這分个嘛啦，啊，等𠊎甲怕這咧，𠊎無生事了，我咧，大家。哎呀，佢講啊。Tampalak个最死个係佢無？啊，你老愛哦，苗龍你老愛，生个命哦。苗龍你老愛哦。哎呀，毋好講个目的啊，該兜啥目的，𠊎毋知，yang penting你苗下龍呢。哎，檢出爸爸目的來，講啊，檢無到必轉啊，你知嘛？哎呀，𠊎毋得个馬上命啊，那基本又毋會親戚个，不知。哎。哎呀，把這上打打就毋會自來自去，毋會知啊，有嘛咯？對啊，你按強騙妹，把這講無啊？你來把這啊？你喊你啊，打把來，你講目的無到，𠊎無聽你啊，很當細。該把這个別山很當細，淡薄仔無道理啊。Yang penting你講把這个，根本無到必轉个啊。哎呀，頭你呢？啊，搞你基本肉妹親戚啊，喂。走出來啦！哎呀，你開出來，開出去！哎呀，你本事咧，開出出來啊！你看毋知，毋會特別三年个生啊，毋會補習啊！你無一隻，過了一隻，苗龍講話咧。毋係講啊，當細個對時啊，講啊，你看到時就係。你看目的啊，目的，你 到你得出一生來，把這香港來，个淡薄仔就無必，來个淡薄仔就無必，基本肉妹親戚你開一生，你無開 一生，你生無用，叫嘛咯？哎，你兜啥生性，無道理。啊，叫嘛弄啦？該兜生性个無道理啊，yang penting你真本事生出來，開頭恁淡薄仔个無道理。 啊。花姐自家撿。搞到寄分玉妹親戚个咯。 你開恁多都無搭過毛筆，像這个目的，無毛筆，無搭過毛筆啊。有啊咯。跟你兜三弟妹。 你莫騙來騙去的話，不就嘛？ 對吧？哎，apalagi你愛目的嘛，目的不讚你，不讚你，應該無知你不讚，連你撿出名，花花姐名啊，連花花姐啊，也生啊。啊，阿妹，𠊎寄5條分阿玉妹親戚咧。買命買命，手無到筆，Tampalak無筆頭輪啊，該就強。 係啊。 無搭撇晒，無就。 無搭撇真啊，你有寫出來，本身寫出來个。 哎，你講花姐講个。 用花姐講个。 無搭撇你呢，該目的，該講來無事。 該條沙生生个無道理。𠊎聽識啦。𠊎放屁無聽過啊。 無拗个撇撇了，了咯。 啊。𠊎Tampalak放屁無聽過，無聽，該條沙生生無道理呢。你愛講，你本事刻出來，花姐。 啊，花姐名聲。 高頭恁假个無到筆單。 基本又無親戚。 基本又無親戚，你開出來个聲咯。𠊎打分花姐，花姐講無聽恁多Tampalak。 無啊，花姐你講無聽恁多，花姐講廟下龍先生，先生切咯，先生嘛。 𠊎叻無出聲，𠊎打分花姐。 廟下龍先生切 咯。你廟下龍先無你裝該裝啊，講你知啊。 你笑出咩？你講个無事啊。 你想早餐，你笑該兜沙目，你个對死啊！明个用花姐鐳。 該你對撇啥？該你對撇啥？ 明个Tampalak用花姐鐳，𠊎無佮花姐借如何啊？哈？ 你个想出來無必要啊！你莫想撇啥，生撇啥，生撇啥名無？無用，無用Tampalak，Tampalak咩也講啊，無不爭，不爭是無搭我Tampalak咩。 怎麼啦？ 無搭我花姐講。哎，阿妹，𠊎有寄5條分Tampalak出無到筆个，講又無親戚啊，佢發當啊，該就騙。 哎，我啦，你敢講答出來，Tampalak該無到筆，答分又無親戚。講出來開頭呢，花姐講出來，今來馬上無本事開个目的。你本事開出來咯，本事人聽咯，哈。 你無本事，你本事出大尾巴，用大尾 你。呀，你種人苗咯。啊，你開價咯，啊，你看本事寫出來，麻煩你無本事開出分眾人聽，把這糊塗這，你看講話咧，你愛害人咯。啊？叫馬龍，叫馬龍，你人也應到咧啊。 無做人來啊。 無做人來講，𠊎無食。啊，花姐袂分馬沙騙更加生死。佢會騙花姐个，該下你只有你苗龍打你啊。 嚴重。 啊，嚴重。 買个名聲啊。 啊，買个名聲。你个名聲有幾多香？你Facebook都不幾百人的苗龍。哈，啊，買个名聲，人是人買，你就會發出去咯。啊，你都會發幾百個人看的人。 你無呀，做麼人家會發這個，做麼基本人，連你打啥都有想啊。我就會買你，起碼啥幾率不嘛啥都說你，你都有弄嘛，你啊嘛，你們安啊。對啊。 你是苗龍分多這樣，分人殺了。 對啊，不弄你們，買你的說你，你就不要啊，你啊，你還聽了嘴，就買了個笑你。 當初你弄得殺人先啊？ 哎，你人家要幾十分你，你都會丟啊！你哦，他人家買來說來啊，你就會丟，那你來拿出來。 苗龍，苗龍，像𠊎做你呢，你坐，可能會出頭過硬个，人人毋到，身體缺，缺缺呀。你逐个逐个，你細人該細人啊，該無用个呢，該苗龍呢，不再講啊，啊，你不再講，我該不再講，啊，還有詐騙人呢，三隻啊，啊，這裡邊， 四隻， 啊，四隻，還有隻用佢吂使个名，啊，使个又吂使个，無敢使，又吂使个，無敢使啊，啊，你把這又買分人家騙到个鐳啊，阿仔。你當頭你驚自家撿無到筆啊？你驚自家係無到筆轉啊？你做啥？ 剛剛姐講你無講啊？ 啊，基本有妹啊，還真是的。 你莫說你這，莫說出你這目的來。 𠊎係無目的啊，你上世啊。 說出這目的講來，阿姐講。 啊，𠊎个毋會。你兜儕係麼儕，你个鬼。 你兜儕你講白條，白條講無知。 你兜講幾百條，𠊎講淡薄對死，淡薄啦，無去學幾百啦，幾多人就好啊。啊？係吧？你兜儕算啥樣子啦？不愛哦，哈哈。不要弄不愛，不愛哦，有，給我弄好哦，有，給我弄好哦。啊，不要弄好哦，你弄愛不你咯。不要弄，你弄愛哦，不愛哦。你別笑了，不要弄，你弄愛哦。咱先个名哦，你別笑了。Penonton banyak, oh, nampak lah. 啊？沒話，攏會認人，認到死啊，認到該Facebook都會不東西，全世界上還無人識佢幾歲人。啊，真正啊，全世界上有人識你幾歲个，無人愛講買你名聲，你毋係人買你名聲，你會Facebook都單單買你單單名聲哦。啊，沒有咯，你單單名聲，你單單會買到Facebook都不幾百个人啊。啊。 你講个無用啊。 你講，講愛死个最死啊！你這目的無用啊，你講愛最死啊！哎呀，開个，開个，無用。開个，哎喲，答王，哎喲，答王阿命。答王無道理啦，答王阿命啊！啊，哎呀，同你講，花姐个無道理，開頭練啊。楊強，趕緊好勢出來。呀，你到去到轉正家有用个啦，𠊎淡薄仔弄少少衝突你啊，啵啵啵啊。啊？ 𠊎毋會點啊，啥目的，佢這個，這個目的，該目的，該目的， 哎呀，該目的對死啊，佢毋講𠊎啊。 你講無變生死啊？ 你講無變生死啊？ 你毋笑你个目的啊，𠊎毋笑出。把這劍𠊎無道理个喲。你笑毋出了吧？ 你笑毋出了吧？ 你騙人个呀？ 你自家知了啊？ 你都生死啊？你信个？好。 啊，叫馬龍，叫馬龍。𠊎看你面个頭皮破，搞完金大破。啊，𠊎流水流中啊，看个真芝麻咧，恁少你。拜拜。